Srangsalo Kamalpurni Opreskor ABC Brick Company ni chimni bai kwlaimani bai it phobjagwi patimung thaio no thwikha khoroktham lebar. Abo hai kheno sago dukhu manjak teibo khorokbrwi khorokba lebar. Phiyaba sakhamnogo twlangjakmani yagulo thwikha tei khoroksa lebar. Patimungo jotoi khorokbrwi lebar thwikha. Abo hai patimungni koktwma mankha hwnkhe no patimung thaio thangwi soikha amchaini MLA tei police bahini rok. Patimungno tei koktwmani bisingtwi saimankha Kwraksalo Kamalpurni Opreskor ABC it bata-o hor mwswngnani tei mwtai barokjaknani kok tongmani. Abo hai kheno Brahma Puja no khobwi tei kubun mwtai baroknani bagwi samung humung khlaijak tongmani. Abo hai jorao no hor mwswngnani thangwi achomsa chimni bai kwlai phaimani koktwma. A patimungo no it tei chimni phobjagwi patimung thaio no thwikha samung khlai tongnai khoroktham lebar. Abo hai kheno thwibrajak teibo khorokbrwi khorokba lebar. A lebar rokno JCB malkhung bai khe it norwi tikhlai tubunani nangkha. A salo abo hai patimungni koktwma mankha hwnkhe no patimung thaio thangwi soikha police tei fire service ni adongrok. Aboni yagulo borokno twlangjakha sakhamnogo. Patimungo thwinairokni bisingo phatar hasteni samung khlainairokbo tongo hwnwi koktwmani bisingtwi saimankha. আপনি কোথায় থাকেন? এবিসি ভাটা। এবিসি ভাটার কি হন আপনি? কোন পোস্টে কাজ করেন? আপনি কি কাজ করেন? তো ম্যানেজার আছে আরেকজন, আমিও আছি। আচ্ছা, আজকে কি হয়েছিল ঘটনা? আজকে তো আমরা কাজকর্ম পুরা রেডি করছি, এদিকে পূজা টুজার কাজ চলছে, এবারে হঠাৎ করে চিমনি পড়ে গেছে। আজকে কি প্রথম আগুন দেওয়া হয়েছিল? দেওয়া হয়েছে না, দেওয়া হইতো, আমরা রেডি হয়েছি আর কি। হ্যাঁ। কয়জন এখন পর্যন্ত জানলেন যে এখানে নিহত এবং আহত হয়েছে? তিনজন নিহত। আহত? আহত চারজন। তারা কি সবাই এই ভাটার শ্রমিক ছিল? শ্রমিক। ভাটার নামটা কি বললেন? ABC, Annapurna bricks company. এটা জায়গাটার নাম? অপরাশকর। দেখুন, আজকে আমি খবর পেয়েছি হঠাৎ করে যে 11:30টার দিকে অপরাশকরে একটা ABC brick industry বলে একটা ইন্ডাস্ট্রি আছে, ওখানে ওদের চিমনি ভেঙে পড়েছে। সঙ্গে সঙ্গে আমাদের পুলিশ প্রশাসন এবং সিভিল প্রশাসন ওখানে রাশ করি আমরা। এসডিএফের টিমও যায়, পুলিশের এসডিপিও, ওসি তারাও যায়, আমিও ছুটে যাই ওখানে। তো অ্যাজ অফ নাও যা খবর, এখন এখানে টোটাল তিনজন ট্রেজিক ডেথ, মর্মান্তিক মৃত্যু হয়েছে এবং চারজন ইনজুর্ড আছে। ইনজুর্ডের মধ্যে এখন আমি কমলপুর হসপিটাল ডক্টরের সঙ্গে কথা বলে জানতে পারলাম, দুজনকে রেফার করা হয়েছে আগরতলাতে, আরেকজন ধুলাইয়ে, আরেকজন এখানে আছে। স্যার, ভাটার ব্যাপারে কোনো কেস টেস হয়েছে? না, এখনো, দেখুন, জাস্ট একটু আগে, 1-2 ঘন্টা আগে হয়েছে, এখনো কোনো কেস টেস হয়নি। আমরা এখন দেখছি। Thank you. Yang tei khasa phaising khe abo hai patimungni koktwma mankha hwnkhe no puila sakhamnogo thangwi soikha amchaini MLA Manoj Kanti Deb. Aboni yagulo thangwi soikha patimung thaio. জানলেন এবং কি দেখলেন? আজকে কমলপুরের অপরাশকর একটা ইটভাটা আছে, ইটভাটাতে আজকে আগুন দেওয়ার কাজ চলছিল, পূজা অর্চনাও চলছিল। এই সময় ইটভাটার যে বড় চুল্লিটা রয়েছে, সেই চুল্লিটা ভেঙে পড়ে এবং এতে তিনজন শ্রমিক ঘটনাস্থলে প্রাণ হারান এবং পাঁচজন গুরুতরভাবে অগ্নিদগ্ধ হয়ে তারা বর্তমানে তিনজনকে জিবি হাসপাতালে, দুজনকে ধলাই হাসপাতালে রেফার করা হয়েছে। এই মর্মান্তিক ঘটনা অত্যন্ত হৃদয় বিদারক। তারা কমলপুরের বাসিন্দা রয়েছেন, কমলপুরের বাইরের বাসিন্দা রয়েছেন। এই ঘটনা নিজে আমি সরজমিনে ঘটনাস্থলে গিয়েছিলাম এবং অপরাশকর ইটভাটা পরিদর্শন করি। চুল্লিটা সম্পূর্ণরূপে বিধ্বস্ত হয়েছে এবং চুল্লি ভেঙে তাদের মর্মান্তিক মৃত্যু হয়েছে। এই ঘটনায় যারা নিহত হয়েছেন তাদের পরিবার পরিজনদের প্রতি শোক জ্ঞাপন করছি এবং যারা গুরুতর আহত হয়েছেন তাদের দ্রুত আরোগ্য কামনা করছি। এছাড়া বিশেষ কিছু বলার নেই এই মুহূর্তে। সত্যিই হৃদয় বিদারক ঘটনা। A salo thwinai lebar rokni mung wngkha Subal Debnath, Rinku Sil, Anil Gautam. Abo hai kheno sakhamnogo twlangjakmani yagulo tei khoroksa lebar thwimani koktwma kasui phaikha. Abo hai patimungo tei uphla kaphla chakha ABC it bata. Dolaini simi Biplabni kokthum, Chini Khorang.